హాయ్ ఫ్రెండ్స్, నేను వేణు విరాట్. ఈరోజు మనకి యూట్యూబ్ నుంచి ఒక మంచి గిఫ్ట్ వచ్చింది. దీనికి విజిల్ ఒకటే సరిపోదు, పద్దలైపోయి బ్యాక్గ్రౌండ్ మ్యూజిక్, స్లో మోషన్, గాల్లో కోట ఎగటాలు, చాలా స్పెషల్ ఎఫెక్ట్లు ఉన్నాయి. నేను ప్లాన్ చేస్తాను, నువ్వు వచ్చే సర్ప్రైజ్ గిఫ్ట్ అది. ఏముంది ఇందులో మీకు చూపించబోతున్నా ఈరోజు. అది ఏమనుకుంటున్నారు గెస్ చేయండి ఒకసారి. వాట్ ఇస్ దిస్? గెస్ చేసిన వాళ్ళు ఉంటే కింద కామెంట్ బాక్స్లో ముందే కామెంట్ చేసేయండి. ముందైతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయండి. ఈ వీడియో ఎవరికైనా నచ్చితే కూడా షేర్ చేయండి. ఇప్పుడు అయన్నొద్దు, పాయింట్కి రా. మీకు తెలిసి ఆ సర్ప్రైజింగ్ గిఫ్ట్ ఏదైంటుంది అనుకుంటున్నారు? తెలిసిన వెంటనే ఫస్ట్ నీకే చెప్తాను. నార్మల్గా యూట్యూబ్ నుంచి వచ్చిందంటే అది మీకు దాదాపుగా తెలుసు. తెలియని వాళ్ళకి ఒక పెద్ద సర్ప్రైజ్ లాగే ఉంటుంది అది మన సబ్స్క్రైబర్స్కి. మీతో షేర్ చేసుకోబోతున్నా అది ఈరోజు ఆ సర్ప్రైజ్ గిఫ్ట్ ఏంటనేది. సో ఫ్రెండ్స్, మనకు మొన్ననే 1,50,000 సబ్స్క్రైబర్స్ కంప్లీట్ అయ్యారు. అది ఫస్ట్ నా టాలెంట్ అయితే ఆ టాలెంట్ని ఎంకరేజ్ చేసింది మీరే. మీ తర్వాత నన్ను అంతలా సపోర్ట్ చేసింది నా ఫ్యామిలీ అండ్ నా స్నేహితులే. స్నేహితుడికి కోవెలగట్టు, మన మిత్రులని అందులో పెట్టు. అందరికీ థ్యాంక్ యూ సో మచ్. ఇలానే సపోర్ట్ చేస్తారని అనుకుంటున్నా. ఎమోషనల్ అయిపోతున్నా ఆనందం తట్టుకోలేక. సో ఫ్రెండ్స్, ఈరోజు మనకి 1,50,000 సబ్స్క్రైబర్స్ కంప్లీట్ అయ్యారు. ఒక మంచి గిఫ్ట్ వచ్చింది. 1 మిలియన్ ఫాలోవర్స్ ఎప్పటిలోపు అవుతారో ఒక్కసారి గెస్ చేసి కామెంట్ బాక్స్లో కామెంట్ చేయండి. చాలామంది అడుగుతున్నారు కామెంట్ బాక్స్లో మీ ఊరు ఏదని. మనది వచ్చేసి రాయలసీమ, కర్నూలు డిస్టిక్, ఆదోని టౌన్, ఆంధ్రప్రదేశ్, తెలంగాణ కాదు. సో చాలామంది అడుగుతున్నారు అనమాట కామెంట్ బాక్స్లో మీ ఊరు ఏదని. మా ఊరు వచ్చేసి కర్నూలు డిస్టిక్, ఆదోని టౌన్, ఆంధ్రప్రదేశ్. నా పర్సనల్స్ కూడా అడుగుతున్నారు చాలామంది. నేను చదివింది ఇంటరే. సో ఫ్రెండ్స్, ఈరోజు మనకు ఆ సర్ప్రైజ్ గిఫ్ట్ ఏంటో మీకు చూపిస్తా. దాని తర్వాత మనం ఏం చేయాలి, నెక్స్ట్ ప్రాసెస్ ఏంటి అనేది నేను చేసి చూపిస్తా. సో ఫ్రెండ్స్, ఆ యూట్యూబ్ నుంచి వచ్చిన గిఫ్ట్ ఏంటో ఇప్పుడు నేను మీకు చూపించబోతున్నా. చూడండి ఫ్రెండ్స్, ఇదే మనకి యూట్యూబ్ నుంచి వచ్చిన గిఫ్ట్. ఇదేదో కాదు, 100K సబ్స్క్రైబర్స్ కంప్లీట్ అయినందుకు మనకి ఇచ్చారు సిల్వర్ ప్లే బటన్. ఇది ఎప్పుడెప్పుడు మీకు చూపించాలనే ఎక్సైట్మెంట్తో నేనున్నా. సో ఇది అన్బాక్సింగ్ చేసేద్దాం, చూద్దాం రండి. సో ఫ్రెండ్స్, సిల్వర్ ప్లే బటన్ ఇదే. థ్యాంక్ యూ సో మచ్. గోల్డెన్ ప్లే బటన్ కూడా తొందరగా ఇప్పించేయండి ఫ్రెండ్స్ ప్లీజ్. గోల్డెన్ ప్లే బటన్ రావాలంటే మినిమం 1 మిలియన్ సబ్స్క్రైబర్స్ ఉండాలి. అది ఎంతసేపు మన వచ్చేదా లేదా ఫ్రెండ్స్? వస్తుంది కదా. నార్మల్గా అంటే అందరూ సిల్వర్ ప్లే బటన్ వచ్చినందుకు కేక్ కటింగ్ లేకపోతే సంథింగ్ పార్టీస్ అలాంటివి జరుపుకుంటారు. మనం కూడా జరుపుకోవాలనుకుంటే జరుపుకోవచ్చు, లేకపోతే లేదు. కానీ అందరిలాగా మనం చేస్తే ఏముంటుంది ఫ్రెండ్స్, ఒక కిక్ అనేది మనకు ఉండాలి. కాబట్టి మీకు హ్యాపీ కలగాలి, నాకు హ్యాపీగా ఉండాలి, పక్కన అందరూ హ్యాపీగా ఉండాలి. కాబట్టి మా ఇంటి దగ్గర నన్ను నమ్ముకొని కొన్ని ప్రాణాలు ఉన్నాయి. అవే మా ఇంటి దగ్గర మన వీడియోలో చూపించిన డాగ్స్కి ఈరోజు కడుపు నిండా ఫుడ్ పెట్టబోతున్నాం. సో ఆ ఫుడ్ ప్యాకేజ్ చేసే దగ్గర నుంచి అవి తినేంత వరకు మనం ఒక చిన్న బ్లాగ్ లాంటి ప్లాన్ చేద్దాం. సో ఫ్రెండ్స్, నా డాగ్స్ని మీకు ఇంట్రడ్యూస్ చేయబోతున్నా.
లెట్స్ వాచ్. హాయ్ ఫ్రెండ్స్, ఫుడ్ అయితే కుక్కలకి తీసుకొచ్చేసాము. ఇప్పుడు మా సింహాలని పిలిచే విధానం మీరు చూసి షాక్ అవ్వకండి. అలా వస్తాయి మా సింహాలు ఇప్పుడు. చూడండి. అడుకోండి, వన్ ముందర పోండి, అడుకోండి. సో ఫ్రెండ్స్, వచ్చేసాయి అన్ని సింహాలు. ఇప్పుడు సింహాలకి ఫుడ్ పెడదాము, రండి ఫ్రెండ్స్. సిద్ధానికి సిద్ధమా? రాకీ, రాకీ, హే రాకీ, దా పైలట్. ఇది పైలట్, ఇది శ్రీదేవి, ఇది రాకీ, అది వద్దులే. సో ఫ్రెండ్స్, మా వాళ్ళు అయితే ఫుల్ ఆకలిగా ఉన్నారు. ఇప్పుడు అన్నీ కలిసి ఒక దగ్గర తినబోతే ఒక యుద్ధమే జరగచ్చు. ఎందుకంటే కుక్కలు ఒక దగ్గర తినడం చాలా కష్టము. అది వేరే దాన్ని కొరుకుతుంది, అది వేరే దాన్ని కొరుకుతుంది. చూద్దాం ఎలా అవుతుందో. సో ఇప్పుడు మనం భోజన కార్యక్రమం స్టార్ట్ చేద్దాం. మిషన్ కంప్లీటెడ్. సో డాగ్ లవర్స్ అందరూ మెసేజ్ కామెంట్ చేయండి. ఇదే మన స్క్వాడ్. ఇది ఉంటుంది మన వాళ్ళు.